สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้เจ๊ตาวางแนวทางค่ะ แนวทางลาวพัฒนา เป็นลาวพัฒนาเนาะค่ะ มาให้ก่อนสองมื้อค่ะ ลงให้ก่อนสองมื้อ วันจันทร์ที่ 15 เห็นอยู่นี่ ตาบรรทัดค่ะ เอฟซีตาบรรทัดเป็นจั่งใดแน่น้อ ตาบรรทัด เข้าไป 54 645 เนาะค่ะ 64 ก็มานำกันอยู่ 64 ออกตัวกลับเนาะค่ะ ลาวออก 46 ค่ะ ตาบรรทัดเข้าไป 64 เอฟซีไผได้ก็ดีใจนำค่ะ คันมีไผตามตาบรรทัดเนาะ วันที่ 10 ก็เข้าไปสองตัวมาหนึ่งตัวค่ะ แล้วก็จะมีคุณยายใจดีเนาะค่ะ สองเซียนดัง สองเซียนดัง 54 645 นี่ก็ไปตัวกลับ เข้าตัวกลับเนาะค่ะ 45 54 เอาแล้ว บ่ใส่สีให้เพิ่นล่ะเจ๊ตา 6 เพิ่นก็มาเนาะ เพิ่นมา 5 กับ 6 เนาะ ขีดถืกอย่างดีบ่ ขอโทษขออภัยค่ะพี่น้อง 54 ของคุณยายใจดีค่ะ มาลุ้นต่อไปใหม่ ประวัติเจ๊ตาให้เบิ่ง สองเซียนดังเนาะพี่น้อง จะมีสามเซียนคือเก่าค่ะคลิปนี้ ตาบรรทัด คุณยายใจดี แล้วก็เจ๊อุ๋ยค่ะ สามเซียน เบิ่งของไผก่อน ของตาบรรทัดก่อนเนาะค่ะพี่น้อง ของตาบรรทัด แนวทางใหม่ของเพิ่นค่ะ เอฟซีตาบรรทัด เตรียมแคปหน้าจอไว้ ไผจะไปต่อเนาะค่ะ มาแล้วตาบรรทัด ตาบรรทัดวันที่ 15 ค่ะ เป็นวันจันทร์ เจ๊ตาลงให้ก่อนสองมื้อค่ะ กราบขอบบุญขอบคุณตาบรรทัดหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะค่ะ เพิ่นให้มาอยู่ตลอดเนาะ มาไปต่อพิจารณาใหม่กัน ชอบกะจัดนะ ตาบรรทัด วิ่งรูดค่ะ วิ่งรูดลาวพัฒนา ตาบรรทัดให้ 6 กับ 9 ค่ะ 6 กับ 9 สองตัวสี่หาง 62 61 93 92 เบิ้ลค่ะ 66 99 สามตัวค่ะ สามตัว สามตัวสามหาง 693 961 616 ค่ะ วิ่งรูดเพิ่นเด่นท่อกันเด้อค่ะ ตาบรรทัด เอฟซีสายวิ่งสายรูด เด่นเท่ากัน 6 กับ 9 61 กับ 93 ค่ะ สองตัวเพิ่นเน้นให้ สามตัว 693 เอฟซีตาบรรทัดจับตามองแคปหน้าจอไว้ ชอบกะจัด ขัดกะผ่านเนาะค่ะ เอฟซีตาบรรทัดวันที่ 15 เนาะค่ะ เพิ่นเดินแล้วตาบรรทัด ช่วงหลังๆ มานี่ตาบรรทัดก็บ่ใคร่เข้าเนาะพี่น้อง แนวทางเพิ่นบ่ใคร่เดินเนาะ ตาบรรทัด มาเทื่อละโตแล้วก็หลุดเนาะค่ะ มาวิ่งรูด มาวันที่ 12 นี่พัดเดินอยู่เนาะพี่น้อง เดินอยู่ ดีใจนำเอฟซีค่ะ ดีใจนำเอฟซีตาบรรทัด ถ้ามีผู้ได้เนาะ ถ้ามีผู้ตามของเพิ่น คุณยายใจดีค่ะ คุณยายใจดีก็เดินดีอยู่ค่ะ มาอยู่วันที่ ให้เบิ่งสองงวดที่ 10 54 45 เนาะค่ะ ของคุณยายใจดี เอฟซีมีไผตามไผได้บ่ค่ะ มีเข้าตาเอฟซีบ่ คุณยายใจดี ไผตามของเพิ่น เพิ่นก็เข้าเทิง 5 เทิง 6 ล่ะค่ะ เจ๊ตาลืมมาร์กให้เพิ่น เขียนถืกอยู่ วิ่งรูดเพิ่นก็จับมือกันมาเนาะ 54 546 545 ล่าง เพิ่นออก ของเพิ่นเข้า 54 เนาะพี่น้อง เข้าโตกลับ มาไปตามใหม่ พิจารณาใหม่ เตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับคุณยายใจดีเนาะ เตรียมแคปหน้าจอค่ะ เอาไป ไว้พิจารณา เจ๊ตาลงให้ก่อน 2 มื้อค่ะ คลิปนี้ลงให้ก่อน วิ่งรูดค่ะ 7 กับ 1 สองตัวสี่หาง 71 70 19 29 เอ้ย 92 19 92 เบิ้ล 77 11 สามตัวค่ะ 170 719 792 วิ่งรูดค่ะ วิ่งรูด 7 กับ 1 เด่นท่อกัน วงกลมให้ เด่นเท่ากันเนาะค่ะ 70 กับ 19 ค่ะ เน้นให้สองหาง 70 19 สามตัวเน้นให้หางเดียวค่ะ เน้นให้หางเดียว คุณยายใจดีค่ะ กราบขอบบุญขอบคุณคุณยายใจดีหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง แล้วก็ FC ค่ะ ที่เข้ามาคอมเมนต์ กดไลค์ กดแชร์เนาะ กดติดตามเจ๊ตา กราบขอบพระคุณเป็นอย่างสูง อย่าลืมกดกระดิ่งแจ้งเตือนเด้อพี่น้อง FC ทุกท่าน กระดิ่งแจ้งเตือนจะได้บ่พลาดคลิปของเจ๊ตา FC ใหม่ถ้าผ่านเข้ามาเห็นครั้งแรก ชอบคลิปนี้ก็กดติดตามค่ะ กดติดตามไว้แล้วก็กดกระดิ่งไว้เนาะ มาไปต่อค่ะ ไปต่อเป็นของใคร เจ๊อุ๋ยค่ะ ของเจ๊อุ๋ย กราบขอโทษขออภัย FC ค่ะ ของเพิ่นหลุดไปเนาะ วันที่ 12 ที่ผ่านมาแหมพี่น้อง ขออภัย FC ทุกท่าน ที่เข้ามารับชมรับฟัง เจ๊อุ๋ยเพิ่นหลุดไปเนาะ ขออภัยแทนเพิ่นค่ะ มาตามต่อไปใหม่ กราบขอบบุญขอบคุณเจ๊อุ๋ยที่ให้แนวทางมาวางเนาะค่ะ ให้มาวางทางช่องอยู่ตลอดมา เจ๊อุ๋ยค่ะ ลาวพัฒนาวันที่ 15 ค่ะ วันที่ 15 เจ๊อุ๋ยให้มาค่ะ วิ่งรูด 9 กับ 3 สองตัวค่ะ สี่หาง 93 92 37 38 เบิ้ลค่ะ 99 33 สามตัวสามหางค่ะ สามตัวสามหาง 937 392 338 วิ่งรูดค่ะ เด่นท่อกัน เพิ่นเน้นเด่นท่อกัน วงกลมให้เจ๊อุ๋ย เด่นเท่ากัน 9 กับ 3 ค่ะ 9 กับ 3 วงกลมเด่นให้เท่ากัน สองตัวนี้เพิ่นเน้นให้ 9 ให้สองหางเนาะค่ะ 93 กับ 38 เด่นให้เน้นสองหาง สามตัวเน้นหางเดียวค่ะ เน้นหางเดียว 338 เจ๊อุ๋ยค่ะ FC มีไผจะตามต่อกับเจ๊อุ๋ยเนาะ ก็แคปหน้าจอค่ะ แคปหน้าจอไว้ กราบขอบคุณขอบคุณเจ๊อุ๋ย แล้วก็ FC ค่ะ ที่เพิ่นเข้ามา มาคอมเมนต์ มากดไลค์ กดแชร์ กดติดตามเนาะค่ะ ในช่องน้อยๆ ของเจ๊ตา กราบขอบพระคุณหลายๆ ค่ะ FC ที่ชอบทางเดียวกันเนาะพี่น้อง ชอบกะจัด ขัดกะผ่านค่ะ มาชอบในทางเดียวกัน แนวทางของลาวพัฒนา แคปหน้าจอไว้ค่ะ ถ้าชอบก็แคปหน้าจอไว้พิจารณา เอาไปลุ้นวันจันทร์ที่ 15 เนาะพี่น้อง วันจันทร์ที่ 15 ลาวพัฒนาออก 2 ทุ่มครึ่งค่ะ 2 ทุ่มครึ่ง เลขทุกตัวก็เป็นเพียงแนวทางเนาะพี่น้อง เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ คันหลุดไปก็กราบขอโทษขออภัยเนาะพี่น้อง มีเข้ามีหลุดเนาะ มีเข้ามีหลุด ขออภัยหลายๆ หลุดไปบ่เข้าบ่เดินเนาะค่ะ หลุดงวดนี้เฮาก็ไปงวดใหม่เนาะ รอลุ้นงวดใหม่อีก หลุดแล้วหลุดเลยว่าซั่น เว้าคักกับเจ๊ตาเจ้า หลุดแล้วก็หลุดเลยเนาะพี่น้อง ก็รอแนวทางใหม่ตั๊วเนาะ หลุดมื้อนี้ก็รอมื้ออื่นไป เว้าคักเจ้าก็ได้ว่าติ คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนาวันที่ 15 เป็นวันจันทร์ ให้โชคดีกันทุกคน ขอให้มีความสุข สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ